คำย่ำสนธยาหมู่ พอเดินหน้า เราพากันเดินกลับบ้าน ท้ายสุดนั่นคือแฟนฉัน เมื่อก่อนนั้นรักปานจะคืน แล้วต่อมาไม่นาน เฮ้ย ตุนเราจำบ่ได้ พ่อกระจายอายคนแถวนั้น จะรอจนกว่าเธอนั้นจะมาเยี่ยมบ้าน ทั้งคอยอิหยังบ่ได้ยาย ไม่เห็นเธอนั้นกลับมาอีกเลย โอ้ ม่วนคัก ตอนเจ้าอันประกวดร้องเพลงเด้อ แต่ก่อนหนูร้อง แต่ก่อนป้าไปเฮ็ดงานอยู่อยุธยา ป้าก็ประกวดจ้ะ โอ้ หนูถึง ช่วงนั้นพวกคาราบาวเขาไป อยู่ในบ้านแพน ก็เลยไปก็มีแต่อีนาง น้องสาวปีแล้วก็